ދިވެހިންނަކީ އެއްޒަމާނެއްގާވެސް މާބޮޑު ބާރުތަކެއް ނުވަތަ މުއްސަނދިކަމެއް ލިބިފަވާ ބަޔަކަށް ނުވިނަމަވެސް، ދިވެހިންނަކީ އިސްލާމްދީނުގެ މަތިވެރި އަގީދާގެ މަތީގާ ތިބެ ޖެހޭ ކޮންމެ ބޮޑު ކަމެއްގާވެސް މާތް ﷲގެ ވާގިފުޅާ މަދަދަށް އެދި، އެކަމުން ހިތްވަރު ލިބިގެން ކާމިޔާބީތަކެއް ހާސިލްކޮށްފަވާ ބައެއްކަން ދިވެހި ތާރީހު ހެކިދޭ. ދުނިޔޭގެ ބޮޑެތި ބާރުތަކު އަޅުވެތިކަމުގެ ދަށުން ދިވެހިން ސަލާމަތްވެ، މާތްވެގެންވާ އިސްލާމްދީނު މަތީގާ ދިވެހިން މިއަދާ ހަމަޔަށްވެސް ދެމި ތިބުމުގެ އަސްލެއްކަމަށް ވެފަވަނީ، މި ދެންނެވި އިސްލާމްދީނުގެ މަތިވެރި އަގީދާޔާ ދިވެހީންގެ ނުގުޑާފަދަ ވަރުގަދަ އަޒުމްކަމީ ފެންނާން އޮތް ހަގީގަތެއް. ދިވެހިންނާ ކުރިމަތިވީ ހޮޅިންގެ އަޅުވެތިކަމާ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ދަށުން ދިވެހިންގެ ކަރަށް ބަނގުރާ އަޅަން މަސައްކަތްކުރި ދުވަހުވެސް އެ މުސީބާތުން ސަލާމަތްވެ، އަދާ ހަމަޔަށް މި ގޮތުގަ ދިވެހީންނަށް ދެމި ތިބެވިފަ ވަނީ، މި ދެންނެވި އިސްލާމްދީނުގެ މަތިވެރި އަގީދާގެ މަތީގަ ދެމި ތިބެގެންކަމީ، އެއްވެސް ދިވެހި ދަރިޔަކު ދެބަސްވާނޭ ކަމެއް ނޫންކަން ކަށަވަރު. 3 ނޮވެމްބަރުގެ ޢުދުވާނީ ޙަމަލާޔާ ނުރައްކާތެރި ކާރިސާތަކުން ދިވެހިން ސަލާމަތްވުމަށްވެސް އަތްއުފުލާ ދުޢާކޮށް މަދަދު ހޯދީ، އިސްލާމްދީނުގެ މަތިވެރި އަގީދާގެ މަތީގާ ތިބެގެން ކަމަށް ވީނަމަވެސް، މިއަދު އެކަލާނގެ ވަޙީ ބަސްފުޅާ، އެކަލާނގެ ނަބިއްޔާޔާ ދެކޮޅަށް ތެދުވެ، ބަސްބުނަމުންދާ އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓުގެ ފަހަތުގަ ދިވެހީންގެ ބަޔަކު ތިބެ ސަޕޯޓްކޮށް، އަތްތިލަބަޑި ޖަހަމުން ގެންދިޔުމަކީ ހިތާމަ ކުރަންޖެހޭ ވަރުގެ ލަދުވެތި ކަމެއް ކަމަށް ދަންނަވަންޖެހޭ. އެމީހުން އިއްޔެއާ މިއަދުވެސް މަދަދު ހޯދުމަށް އަތް އުފުލާ ދަންނަވަމުން އައި ފަރާތަށް ކުޑައަމީސް ބަސްތައް ރައްދުކޮށް މަލާމާތް ކުރައްވާފަ، އެމީހުންގެ ގާތަށް ވަޑައިގެން މޮޅެތި ބަސްތައް ވިދާޅުވަމުން އެކަން ބަލައިގަނެ، އެ ބަހަށް އަތްތިލަބަޑި ޖަހާ ހިތްވަރުދީ ހަދަމުން ގެންދާއިރު، މި ކުރެވެނީ ކިހާ ވަރެއްގެ ކޮން ކަމެއްކަމާ މެދު ވިސްނާ ފިކުރުކޮށްލަން ޖެހޭ. އިސްލާމްދީނަށް ފުރައްސާރަ ކުރައްވާ މާތް ﷲގެ ވަޙީ ބަސްފުޅަށް ފާޑު ވިދާޅުވެ، ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅުތަކަށް ގޮންޖައްސަވާ އިސްލާމްދީނުގެ ޙުކުމްތަކަށް މަލާމާތް ކުރައްވާ ދީނީ ޢިލްމުވެރިންގެ ބަސްފުޅުތަކާ ދެކޮޅަށް ފާޅުގަ ވާހަކަފުޅު ދެއްކެވުމަކީ، ރާއްޖޭގަ ތިން އަހަރު ނަމަވެސް ވެރިކަން ކުރެއްވި މުޙައްމަދު ނަޝީދު މިއަދަކު އެކަނި ކުރައްވައިގެން އުޅުއްވާ ކަމެއް ނޫންކަން، ތެދު ޤަބޫލުކުރާ ދިވެހި މުސްލިމުން ޤަބޫލުކުރާނޭ ކަމީ ޝައްކެއްވެސް އޮތް ކަމެއް ނޫން. ސައްތައިން ސައްތަ މި ދިވެހި ޤައުމުގެ ފަސްގަނޑުގަ ދިވެހި ޤައުމުގެ ވަލިއްޔުލް އަމުރު ގޮތުގަ ހުންނަވައިގެން ވެސް ނަޝީދު ވަނީ އިސްލާމީ ޢިލްމުވެރިންނަށް މަލާމާތް ކުރައްވާ، ދީނުގެ ޙުކުމްތަކަށް ފާޑު ވިދާޅުވެ، ކީރިތި ރަސޫލާގެ ދިރިއުޅުއްވުމާ ބެހޭގޮތުން އިސްލާމްދީނުގެ ޢަދުއްވުން މަލާމާތް ކުރައްވާ ބީދައިން ފުރައްސާރަ ކުރައްވާ ހަޖޫ ޖައްސަވާފަ. ބޮލުގަ ހެޑްބޭންޑް އަޅުއްވާފަ، އައްލާހު އަކްބަރު ޖިހާދީ ރޫހެއްގަ އެހެން ވިދާޅުވަމުން، ތޮށިމައްޗަށް އެރުއްވާ ވުޟޫ ކުރައްވައިގެން، ކުއްލިއަކަށް ބިންމައްޗަށް ތިރިވެ ނަމާދު ކުރައްވަން ފެއްޓެވީމާ، ދެން އިޙްސާސްތަކެއް ބަޔަކަށް އައިސްދާނެ ނޫންތޯ؟ ގަބޫލު ކުރައްވާ އެއީކީއެއް އާއްމު އުސޫލު ކަމަކަށް ބޭފުޅުންނެއް ނުދެކޭނެ. އިނގޭތޯ މިހާރު އެހާ މުއްސަނދި ބޭފުޅުން މިސާލަކަށް، އަދި އެހާ ތަނަވަސް ބޭފުޅުން. ދެން ކުއްލިއަކަށް މުޅި ހަޔާތް އެގޮތަށް ބަދަލު ކޮށްލާފަ އެ މަންޒަރު ދެއްކެވީމަ، އެއީކީއެއް މާ މެދުމިނެއް ކަމަކަށް ނުވަތަ އަޅުގަނޑުމެން މިދެކޭ މި ކިޔާ މޮޑަރޭޓް ކަމަކަށް ބޭރު ފަރާތްތަކުން ނުދެކޭ. އަންހެން ކުދިން ހިތާނު ލައްވާން ޖެހޭތޯ، 9 އަހަރުގެ ކުދިންނާ ކައިވެނި ކުރުން އެއީ ރަނގަޅު ކަމެއްތޯ، ޖާރިޔާއިން ގެންގުޅެވެން ޖެހޭނެތޯ؟ ދިވެހިރާއްޖޭގަ ހައްދު ފަހަނަޅާފާ މީހުން އުޅޭ ވާހަކަޔާ، ރާއްޖޭގަ އަލްގައިދާގެ ހަނގުރާމަވެރިން އުޅޭ ވާހަކަޔާ، ނަޝީދު ޑިމޮކްރަސީ ގެންނާން މަސައްކަތް ކުރައްވަނީ އެމީހުންނާ ހަނގުރާމަ ކުރައްވާ، އެމީހުންނާ ދެކޮޅަށް ތެދުވެވަޑައިގެން ކަމަށް ވިދާޅުވެ، ބޭރު ޤައުމުތަކުގަ ވާހަކަފުޅު ދައްކަވަނީ ކޮން ސަބަބަކާ ހުރެކަން މިއަދު ކޮންމެ ދިވެހި ދަރިޔަކުވެސް އަމިއްލަ ނަފްސާ ސުވާލުކޮށްލަން ޖެހޭ. ނަޝީދު ހުޅަނގުގެ ޤައުމުތަކަށް ވަޑައިގެން، އިސްލާމްދީނާ މާތް ﷲގެ ކަލާމްފުޅާ، ކީރިތި ރަސޫލާޔާ، އިސްލާމްދީނުގެ އެކި މަޒްހަބުތަކަށް ފުރައްސާރަ ކުރައްވާ، ދީނީ ޢިލްމުވެރިންނާ ދަންނަ ބޭކަލުންނަށް ހަޖޫ ޖައްސަވާ ހައްދަވަނީ، އިސްލާމްދީނުގެ ޢަދުއްވުންގެ ލޯބި ހޯއްދަވާ، ހުޅަނގުގެ ޤައުމުތަކުން މެޑަލް ހޯއްދަވާ، މަޝްހޫރުވެ ވަޑައިގެން، އެމީހުންގެ އިޙްތިރާމާ ޤަދަރު ހޯއްދަވާ، އެމީހުންގެ އަތުން މާއްދީ ފައިދާތަކެއް ހޯއްދެވުމަށްކަމީ ޝައްކެއްވެސް އޮތް ކަމެއް ނޫން. ސައްތައިން ސައްތަ އިސްލާމީ މި ދިވެހި ޤައުމުގެ ވެރިއެއްގެ ގޮތުގަ ހުންނަވައިގެންނާ، އަދި މިހާރު ވެރިކަމަށް ވަޑައިގަތުމަށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން، އިސްލާމްދީނުގެ ޢަދުއްވުންގެ ގާތަށް ވަޑައިގެން، އިސްލާމްދީނަކީ ހަރުކަށި ބޯދާ ޚިޔާލުގެ ދީނެއްކަން ސާބިތުކޮށްދެއްވުމަށް ފާޅުގަ ވާހަކަފުޅު ދެއްކެވުމަކީ، ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ބޮލުގަވެސް އެކަމުގެ ބަދުނާމާ ހުތުރު ނަން އެޅޭނެ ކަމެއްކަމީ ކަށަވަރުވެ ޔަޤީންވާ ކަމެއް. އިސްލާމްދީން އެ ބިމަކަށް ފަޚުރުވެރިވާ ޙިޖާޒު ކަރައިން ފެތުރިގެން އައި އިސްލާމްދީން މިއަދު ކަމުނުދާ ކަމަށާ، ރާއްޖޭގަ ފެތުރެމުންދަނީ ބޯދާ ހަރުކަށި ސަޤާފީ އިސްލާމް ދީންކަމަށް ވިދާޅުވެ، އަޅުގަނޑުމެން ނިދާއިރު ކިޔާ މާތް ﷲގެ ވަޙީ ބަސްފުޅުތަކާ، ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅުތަކުން ރިވާވެފާ ދުޢާތަކާ ޞަލަވާތް ކިޔެވުމުގެ ބަދަލުގަ ނިދަން އޮށޯންނައިރު ނުވަތަ ނިދި ނައުމުން ކިޔާނެ އެހެން އެއްޗެއް ނުވަތަ ހަދާނެ އެހެން ގޮތެއް ހޯދަން ޖެހިފާކަމަށް މުސްލިމުންގެ ހަތުރުންގެ ކުރިމަތީގާ ހުއްޓިވަޑާގެން ވާހަކަފުޅު ދެއްކެވި އަޑާ މަންޒަރު އެންމެނަށް ފެންނާން ހުރިއިރުވެސް، އެމަނިކުފާނުގެ ޕާޓީން ބަޔާން ނެރެފާ ބުނަނީ އެއީ ބަޔަކު ހަދާގެން ދައްކާ ވާހަކަތަކެއް ކަމަށް. ރާއްޖޭގަ ޑިމޮކްރަސީ ޤާއިމްކޮށްގެން ޙިޖާޒު ކަރައިން އައި އިސްލާމީ ސަޤާފަތް ބަދަލުކުރުމަށް ދިވެހި ޤައުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވިދާނެ ކަމަށް ވިދާޅުވެ، އެކަން ކުރުމަށް ވަރަށް އަވަހަށް ޖެސުއިޓްސް ތެދުވަން ޖެހޭ ކަމަށް ވިދާޅުވެ، ނަޝީދު އެ އިޝާރާތް ކުރައްވާ ޖެސުއިޓްސްއަކީ ކްރިސްޓިއަން ދީނުގެ ޖަމާޢަތެއްގެ ވާހަކަ ކަމަށް މީޑިއާތަކުން ބުނުމުން، ނަޝީދުގެ ޕާޓީން އެކަން ދޮގުކޮށް، ކިތަންމެ ބޮޑު ބަޔާނެއް ނެރުނު ނަމަވެސް، ނަޝީދު އެ ވާހަކަ އެގޮތަށް ނުދައްކަވާ ކަމަށާ، ޖެސުއިޓްސްއަކީ ހަމަ އެކަން ކުރަން ރަނގަޅު ބައެއްކަމަށް ބުނުމުން ޤަބޫލުކުރާނީ މެންދުރުގެ އިރު ދައްކާފަ އެހެރީ ހަނދޭ ވިދާޅުވުމުން އެކަން ޤަބޫލުކޮށް އަތްތިލަބަޑި ޖަހަން ތިބޭ މީސްކޮޅުކަން ކަށަވަރު. It is able to play a very, very important role in the spread of these religious ideas. And similarly, I believe that with proper democracy in the Maldives, we can play a very important role as a counter to the Reformation, or rather the Jesuits have to come up quickly. ނަޝީދު މި ވާހަކަ ދައްކަވަން ހުއްޓިވަޑައިގެން ހުންނެވީ އިސްލާމް ދީނަށާ، ކީރިތި ޤުރުއާނަށާ، ކީރިތި ރަސޫލާޔަށް ފުރައްސާރަކޮށް މަލާމާތްކޮށް، ރަސޫލާގެ ކާޓޫނު ކުރަހާ، ފިލުމު ހަދާ، މުޅި އިސްލާމީ އުއްމަތުގެ އެންމެ ބޮޑު އަދުއްވުންގެ ކުރިމަތީގާ ކަމަށް ވާއިރު، އެމީހުންގެ ކުރިމަތީގާ އިސްލާމް ދީނާ، ކީރިތި ރަސޫލާޔަށް ބަދުބަސްތައް ވިދާޅުވެ ވާހަކަ ދެއްކެވުމަކީ، އެމީހުންގެ ލޯތްބާ އެހީ ނަޝީދަށް އޮހޭނޭ ކަމެއްކަން ކަށަވަރުވެ ޔަޤީންވޭ. ނަޝީދު އެ ވިދާޅުވާ ސައުދީއާ ޙިޖާޒުން އުފަންވި އިސްލާމް ދީން ރާއްޖޭގާ ފެތުރެމުންދާތީ ކްރިސްޓިއަން ދީނުގެ ޖަމާޢަތެއް އެކަމާ ދެކޮޅަށް ތެދުވަން ގެނެސްގެން ރާއްޖޭގާ ފެތުރޭނީ ކޮން ދީނެއްކަމާމެދު މިއަދު ދިވެހި ރައްޔިތުން ވިސްނާ ފިކުރުކޮށްލުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެއްކަމަށް ޤަބޫލުކުރެވޭ. ރާއްޖޭގެ ވެރިކަމަށް ނަޝީދު ވަޑައިގެން ޤާއިމު ކުރައްވާ ފުރަތަމަ ޑިމޮކްރަސީއާއެކު އެބުނާ ޖެސުއިޓްސް ނުވަތަ ކްރިސްޓިއަން ދީނުގެ ޖަމާޢަތުގެ މީހުން ރާއްޖެ ގެނެސްގެން ރޭގަނޑު ނިދިނައުމުން ދަންވަރު ތެދުވެ ގުޅާނީ ކޮން ކަހަލަ ހެލްޕް ލައިނަކާތޯ ނުވަތަ ނިދާއިރު ކިޔަވާން ޝޭޚުން ބުނާ މާތް ﷲގެ ވަޙީ ބަސްފުޅު ކަމަށްވާ އާޔަތުލް ކުރުސިޔާ ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅުގެ ބަދަލުގަ ނަޝީދު ހޯއްދަވަން އެ ވިދާޅުވަނީ ކޮން އެހެން ގޮތެއްކަމާމެދު ކޮންމެ ދިވެހި ދަރިޔަކުވެސް ވިސްނާ ފިކުރުކޮށްލަން ޖެހޭ. What the radicals are doing, they have an answer for everything, anything. You could ring up in the middle of the night and say, "Sheikh, I'm not able to sleep." And then the Sheikh would give you a hadith and a revelation on what the Prophet did and what the God has prescribed on sleeping in the middle of the night. And then you go back to sleep. You know, we don't have a helpline. We don't have an alternative narrative. And I think it's so important that we come up with an alternative narrative, a liberal version of Islam, or actual version of Islam. ނަޝީދު މި ވިދާޅުވާ ބަސްފުޅުތަކުގެ މުރާދާ މާނަ ނަޝީދުގެ ޕާޓީއަށް ތަފާތު ގޮތަކަށް ކުރެވިގެން ބަޔާން ނެރުންނަމަވެސް، މިއީ މި ޤައުމުގެ ދަރީންނަށް މިއަދު އޮޅުވާލެވޭނޭ ކަންކަން ނޫންކަމީ ޝައްކެއްވެސް އޮތްކަމެއް ނޫން.